हेलो माय डियर बिलव्ड व्यूवर्स वेलकम बैक टू अवर चैनल वीडियो स्ट्रेट लाइन संबंधी मरको इंपॉर्टेंट प्रॉब्लम्स अच्छा जरूरत सो दिस इज़ द फोर्थ वीडियो फॉर द स्ट्रेट लाइन्स ओके इप्पुडु प्रॉब्लम मन चूद्दाम Let A 2 minus 3, B minus 2, 1, B the vertices of a triangle ABC. If the centroid of that triangle moves on the line, that means centroid lies on this line. Centroid here. If the centroid of this triangle moves on the line, then the locus of the vertex C line is the line. ఇక్కడ మెయిన్ గా మీకు తెలుసుకోవాల్సింది సో ఇక్కడ మెయిన్ గా మనకి సెంట్రాయిడ్ ద ట్రయాంగిల్ మూవ్స్ ఆన్ ద లైన్ అంటే సెంట్రాయిడ్ లైస్ ఆన్ దిస్ వన్ దెన్ ద లోకస్ ఆఫ్ ద వెర్టెక్స్ సి సో హియర్ లెట్ సి ఇస్ ఈక్వల్ ఆల్ఫా కామా బీటా ఓకే నౌ హియర్ సెంట్రాయిడ్ centroid G, centroid of triangle G is equal to x1 plus x2 plus x3 by 3. Okay, next y1 plus y2 plus y3 beta by 3. So for this one, let this is nothing but some x1, y1, okay? This is nothing but some x1, y1, okay? Next, here 2 minus 2 get cancelled is equal to alpha by 3, okay? Or we have to find the locus. So simply we have to consider x, y, alpha by 3, okay? Next, minus 3 plus 1 gives us minus 2 plus beta by 3. That means clearly here, this centroid G lies on this line. Remember this one. So clearly this must lies on this line. 2x plus 3y is equal to 1. Come on, substitute here. The value of x is alpha by 3. 2 into alpha by 3 plus 3 into minus 2 plus beta by 3 is equal to 1. Now take the LCM 3. Now take the LCM 3. 2 alpha. Okay. 3 as LCM, 2 alpha. Here 3 into minus 2. 3 into minus 2, minus 6. 3 into beta, 3 beta is equal to 1. So 2 alpha plus 3 beta minus 6 is equal to 3. So finally 2 alpha plus 3 beta minus 6 minus 3 minus 9 is equal to 0. That means 2x, therefore locus is nothing but 2x plus 3y. 2x plus 3y. 2x plus 3y is equal to 9. Locus means we have to eliminate this alpha beta. In place of alpha beta, you have to put x and y. So locus is nothing but locus is simply, we have to write 2x plus 3y is equal to 9. That's all. So option 2 is the correct one. Okay. Next. AB is a variable line sliding between the axes. AB is a variable line sliding between the axes. అంటే మనకి ఈ డయాగ్రమ్ ద్వారా మనకి స్లైడింగ్ బిట్వీన్ యాక్సిస్. సో ఏ అనేది ఏ లైస్ ఆన్ ఎక్స్ యాక్సిస్. సో బి లైస్ ఆన్ వై యాక్సిస్. A lies on x axis, B lies on y axis. Next, if P is a variable line,
variable point, P is a variable point on AB. So let P here, let it be x1, y1, variable line. So if I draw a perpendicular here, here, what is the value here? This is nothing but x1 and this is nothing but y1. Okay, here also same x1, here also y1. So next, PA is equal to B, PA is equal to B and PB is equal to A. So that AB is equal to A plus B, clearly. Here AB is equal to A plus B length. So ikkada manam first ఇచ్చినటువంటి డేటాని జాగ్రత్తగా చదువుకొని ఫస్ట్ యూ హ్యావ్ టు రీడ్ ద క్వశ్చన్. ఏబి ఇస్ ఎ వేరియబుల్ లైన్ స్లైడింగ్ బిట్వీన్ ద యాక్సిస్ ఇన్ ఎ సచ్ వే దట్ ఏ లైస్ ఆన్ ఎక్స్ యాక్సిస్, బి లైస్ ఆన్ వై యాక్సిస్. ఓకే, బి లైస్ ఆన్ వై యాక్సిస్. ఓకే, నెక్స్ట్ ఇఫ్ పి ఇస్ ఎ వేరియబుల్ పాయింట్ పి ఎనీవేర్ ఇన్ దిస్ వన్ ఆన్ ఏబి సచ్ దట్ పిఏ ఇస్ ఈక్వల్ టు PA is equal to small b, PB is equal to small a, AB is equal to a plus b, so total distance. Then the locus, the equation of locus of PA is. కాబట్టి ఇక్కడ మీరు సింపుల్గా ఇక్కడ మనకి చాలా ఈజీగా చూడండి. ఇక్కడ సపోజ్ ఇది పర్పెండికులర్ కదా మనకి, హియర్ ఆల్సో దిస్ ఇస్ నథింగ్ బట్ పర్పెండికులర్. ఓకే, సో లెట్ ఇట్ బి సమ్ ఆల్ఫా అనుకున్నాం యాంగిల్, సేమ్ హియర్ ఆల్సో ఆల్ఫా, హియర్ ఆల్సో ఆల్ఫా. సో ఇక్కడ గమనించినట్లయితే చక్కగా ఇక్కడ ఏంది ఆల్ఫాకి ఆపోజిట్ కదా, సో సైన్ ఆల్ఫా, సింపుల్గా సైన్ ఆల్ఫా. సైన్ ఆల్ఫా అంటే సైడ్ ఆపోజిట్ టు ఆల్ఫా బై హైపోటెన్స్, క్లియర్లీ సైన్ ఆల్ఫా ఈజ్ ఈక్వల్ టు వై వన్ బై బి. హియర్ ఆల్సో సేమ్ కాస్ ఆల్ఫా, ఎందుకంటే మనకు నోన్ సైడ్ ఇది అండి ఎక్స్ వన్ ఎడ్జసెంట్ సైడ్, అందువల్ల కాస్ ఆల్ఫా ఈజ్ ఈక్వల్, కాస్ ఆల్ఫా ఈజ్ ఈక్వల్ x1 by a, ఎందుకంటే cos alpha ఏంటండి సైడు, సైడ్ adjacent to alpha by hypotenuse ఇది. సో ఈ ట్రయాంగిల్ ఇది. ఇప్పుడు మనకి ఏ ఫార్ములా తెలుసండి, ఫార్ములా ఐడెంటిటీ, cos square alpha plus sin square alpha is equal to 1, that means x1 square by a square plus y1 square by b square is equal to 1. Therefore, locus of P is simply x square by a square plus y square by b square is equal to 1. X square by a square plus y square by b square is equal to 1. Sometimes, locus equation ఏంటండి name అడుగుతాడు. ఇట్స్ నథింగ్ బట్ యాన్ ఎలిప్స్, ఇట్స్ నథింగ్ బట్ యాన్ ఎలిప్స్. అంటే క్వశ్చన్ చూస్తేనే ఎంత లెంగ్తీగా ఉన్నదో, ఈ లెంగ్త్ ఉన్నటువంటి దాన్ని జస్ట్ మనం డయాగ్రామ్ రాసుకున్నట్లయితే ఎంత ఈజీగా అయిపోయిందో. అంటే స్ట్రైట్ లైన్స్ ఇదేనండి, కొంచెం అర్థం కావడం కొంచెం కష్టంగా ఉంటుంది, అర్థమైతే చాలా ఈజీగా ఉంటుంది. అంటే మీకు సాధ్యమంత వరకు మీకు అర్థం కావడానికి నేను ప్రయత్నం చేస్తున్నాను. సో ఇంకా ఏమైనా అర్థం కాకపోయినట్లయితే జస్ట్ యూ హ్యావ్ టు మేక్ ఏ కాల్ టు మీ 9515807386 ఎట్ ఎనీ టైమ్ యాజ్ యూ లైక్. సో ఈ విధంగా ప్రాబ్లమ్ని కొంచెం జనరల్గా అనలైజ్ చేసుకున్నట్లయితే ఎంత పెద్ద ప్రాబ్లం అయినా సరే చాలా ఈజీగా అయిపోయింది. చూసారా, పెద్ద కష్టపడకుండానే మనం చేయగలిగాం. చూస్తానికి చాలా పెద్ద ప్రాబ్లంగా ఉంది కానీ ఇక్కడ డయాగ్రామ్ ద్వారా మనం ఎంత ఈజీ చేయగలిగాం. సో ఇది స్ట్రైట్ లైన్స్లో మెయిన్గా మనం ఆలోచించాల్సింది. ఓకే, నెక్స్ట్ ద ఈక్వేషన్ ఆఫ్ ద లైన్ డివైడింగ్ ద లైన్ సెగ్మెంట్ జాయిన్ ద పాయింట్స్ 5:3 and 3-3 ఇన్ ద రేషియో 5:3, ఇన్ ద రేషియో 5:3 ఎక్స్టర్నలీ, హియర్ ఎక్స్టర్నలీ అండ్ పర్పెండికులర్ టు, అండ్ పర్పెండికులర్ టు దిస్ లైన్. అంటే అసలు రిక్వైర్డ్ ఈక్వేషన్ ఏంటి అంటే ఇది పర్పెండికులర్ టు. సో పర్పెండికులర్ టు దిస్ వన్ రిక్వైర్డ్ ఈక్వేషన్, పర్పెండికులర్ టు దిస్ వన్ ఇస్ నథింగ్ బట్ సింప్లీ జస్ట్ ఎంటర్చేంజ్ దిస్ వన్ హియర్ 3x
and 2y simply. In place of plus, put minus. Is equal to k. That's all. This is the actual required equation of the straight line. ఇప్పుడు మనకి ఆ కే వాల్యూ ఎలా వస్తుంది అనే దానికి చూద్దాం. ఈక్వేషన్ ఆఫ్ ద లైన్ డివైడింగ్ లైన్ సెగ్మెంట్ జాయిన్ ద పాయింట్స్ 5 3 3 3 ఇన్ ద రేషియో 5:3 ఎక్స్టర్నల్లీ అని. అంటే ఎలాంటి పాయింట్ అంటే ఈ రెండింటినీ కూడా, అంటే ఇక్కడ 5 3 అంటే x1 y1, నెక్స్ట్ 3 3 x2 y2, m1 is to m2 is equal 5:3. సో ఆ పాయింట్ అనేది ఎక్స్టర్నల్లీ అన్నాడు. కాబట్టి ఫార్ములా m1 x2 - m2 x1 / m1 - m2. ఓకే, నెక్స్ట్ అలాగే m1 y2 - m2 y1 / m1 - m2. ఓకే, ఇక్కడ ఎక్స్టర్నల్ కాబట్టి మనకి, ఇక్కడ ఎక్స్టర్నల్లీ కాబట్టి ఇక్కడ మనం మైనస్ రాసేవాడిని. సో దాన్ని సబ్స్టిట్యూట్ చేసుకోండి. m1 అంటే 5, సో 5 ఇంటూ, x2 అంటే 3, మైనస్ m2 అంటే 3. ఓకే, m1 x2 + m2 x1 అంటే 5 - 3. ఓకే, నెక్స్ట్ m1 5 × y2 - 3. ఓకే, m2 3 × y1 3 ఫార్ములా అండి, సెక్షన్ ఫార్ములా. m1 x2 - m2 x1 m1 x2 - m2 x1 / m1 - m2 m1 y2 - m2 y1 / m1 - m2. సో చక్కగా సబ్స్టిట్యూట్ చేసుకున్నాం. ఓకే, నెక్స్ట్ -5 - 3. సో ఇక్కడ మనం సింప్లిఫై చేసి 5 × 3 ఎంత అండి, 15. 5 × 3 15. 15 - 15 0. సో 0 / something 0. సో ఇక్కడ 0 0 / 2. నెక్స్ట్ 5 × -3 - 15. 5 × -3 - 15 - 9. సో -15 - 9 హౌ మచ్, -24. సో -24/2. సో ఫైనల్గా పాయింట్ అనేది ఎంత వచ్చిందండి, 0, -12. పాయింట్ అనేది మనకి 0, -12. సో ఇప్పుడు దీన్ని సబ్స్టిట్యూట్ చేసినట్లయితే మనకి వీ హ్యావ్ టు ఆబ్టైన్ 0, -12. ఈ 0, -12 3x - 2y ఇస్ ఈక్వల్ టు కే. ఇప్పుడు 3 × 0 0, -2 × -12 + -2 - 2 × 12 = 24 ఇస్ ఈక్వల్ టు కే. దేర్ఫోర్ కే వాల్యూ ఎంత అండి, 24. కే వాల్యూ మనకి 24. దేర్ఫోర్ రిక్వైర్డ్ ఈక్వేషన్ ఈజ్ 3x - 2y ఇస్ ఈక్వల్ 24. 3x - 2y ఇస్ ఈక్వల్ 24. కాబట్టి ప్రాబ్లం ఏమి ఇచ్చాడు చూడండి, ఇక్కడ పర్పెండికులర్ అన్నాడు, అందువల్ల ఇంటర్ తీ సపోజ్ ఇదే ప్యారల్ అన్నాడు, సేమ్ 2x + 3y ఇస్ ఈక్వల్ టు కే, సింపుల్. ఆ ప్రాబ్లం కూడా చేద్దాం. సో దీనిలోనే సపోజ్ ప్యారల్ అడిగాడు అనుకోండి, ఇక్కడ సేమ్ ప్యారల్ టు 2x + 3y - 5 = 0, అంటే ఏమవుతుంది మనకి ఈక్వేషన్ ప్యారల్ అడిగితే, ఇన్ కేస్ ఆఫ్ సపోజ్ సెకండ్ బిట్ దీనిలో అనుకుందాం, మనం ఇందాక పర్పెండికులర్ చేసాం, సేమ్ ప్యారల్ ఎలా చేయాలి, సేమ్ xy కోషన్స్ చేంజ్ కావండి, ఎందుకంటే మనకి y, వెనెవర్ లైన్స్ ఆర్ ప్యారల్ మీన్స్ స్లోప్స్ ఆర్ ఈక్వల్. స్లోప్ అనేటువంటిది ఏంటి, స్ట్రైట్ లైన్కి మైనస్ ఎక్స్ కోఎఫిషియంట్ బై వై కోఎఫిషియంట్. కాబట్టి ఇక్కడ ఎక్స్ అండ్ వై ఎక్కడ చేంజ్ కావండి. సో ఇందాక మనకు వచ్చినటువంటి పాయింట్ ఏంటి, 0, -12. దాన్ని సబ్ చేయండి, ఎక్స్ ప్లేస్లో 0 0 అండ్ సంథింగ్ 0,
plus 3 into minus 12 is equal to k. So k is equal minus 36. Therefore, required equation is 2x plus 3y is equal to minus 36. So 2x plus 3y plus 36 is equal to 0. అంటే మనకి ప్యారలల్ యాజ్ వెల్ యాజ్ పర్పెండికులర్ ఏ ప్రాబ్లం ఎలా ఇచ్చినా కానీ ఇక్కడ ఎక్స్టర్నల్ డివిజన్ సపోజ్ ఇంటర్నల్ డివిజన్ ఇచ్చినట్లయితే ఎం వన్ ఎక్స్ టూ ప్లస్ ఎం టూ ఎక్స్ వన్ బై ఎం వన్ ప్లస్ ఎం టూ అలాగే ఎం వన్ వై టూ మైనస్ ఎం టూ వై వన్ బై ఎం వన్ ప్లస్ ఎం టూ నేను ఎక్స్టర్నల్ డివిజన్ చేశాను సపోజ్ ఇంటర్నల్ డివిజన్ ఇచ్చాడండి ఇంటర్నల్ డివిజన్ ఇచ్చినప్పుడు మీరు ఫార్ములా ఇచ్చేయండి ఎం వన్ ఎక్స్ టూ ప్లస్ ఎం టూ ఎక్స్ వన్ బై ఎం వన్ ప్లస్ ఎం టూ అలాగే ఎం వన్ వై టూ ప్లస్ ఎం టూ వై వన్ బై ఎం వన్ ప్లస్ ఎం టూ ఈ ఫార్ములా ఇచ్చేసుకున్నట్లేదు మీకు ఈజీగా వచ్చేసింది వీ హ్యావ్ అడాప్ట్ అయిన ద పాయింట్ ఓకే నెక్స్ట్ ప్రాబ్లం ఇఫ్ ఏ స్ట్రేట్ లైన్ ఎల్ ఈజ్ పర్పెండిక్యులర్ టు ద లైన్ పర్పెండిక్యులర్ టు ద లైన్ అండ్ ఫార్మ్స్ ఏ ట్రయాంగిల్ ఆఫ్ ఏరియా ఫోర్ స్క్వేర్ యూనిట్స్ ట్రయాంగిల్ ఏరియా ఈజ్ ఫోర్ స్క్వేర్ యూనిట్స్ with the coordinate axis. Then the equation of line L is, here required straight line L is perpendicular to this line. So line L is simply perpendicular to this one. So 4x minus 2 is equal to 1. That implies simply perpendicular, interchange the coefficients. That means here 2x, here 4y, in between minus, plus and simple, is equal to like that, plus k is equal to 0, plus k is equal to 0. ఇప్పుడు ఏమంటున్నాడు వాడు ఏరియా ఆఫ్ ద ట్రయాంగిల్ ఫౌండ్ విత్ ద కోఆర్డినేట్ యాక్సిస్ ఈజ్ నథింగ్ బట్ స్ట్రైట్ లైన్ అప్పుడు ఏంటంటే ఫార్ములా మనకి ఏరియా ఆఫ్ ట్రయాంగిల్ సపోజ్ ఓఏబి is equal to c square by 2 mod ab for straight line ax plus by plus c is equal to 0 what inches it is given by 4 units so 4 is equal to c square means k square here a means 2 2 into b means 4 That means clearly k square is equal to 2 into 2, 4, 4 into 4, 16, 16 into 4, 64. Here cross multiplication is 4 into 2, 4 into 4, 16 is equal to 64. And 8 square. Therefore k is equal to plus or minus 8. Therefore required equations of L are or here. This is the required equation. 2x plus 4y plus r minus 8 plus r minus 8 and 2x plus 4y plus 8 is equal to 0 and 2x plus 4y minus 8 is equal to 0. So, ikkada manaki area of the triangle is given. Kabatti manam intercept formula marchukunda ఏరియా ఆఫ్ ద ట్రయాంగిల్ డైరెక్ట్గా స్ట్రేట్ లైన్ ఉన్నప్పుడు డైరెక్ట్గా యూజ్ చేసుకోవచ్చు సి స్క్వేర్ బై టూ మాడ్ ఏబి సింపుల్గా అది ఇంటర్సెప్ట్ ఫార్ములా మార్చుకున్నాం అనుకోండి హాఫ్ మాడ్ ఏబి అక్కడ ఏ అంటే ఎక్స్ ఇంటర్సెప్ట్ స్మాల్ బి అంటే వై ఇంటర్సెప్ట్ బట్ వేర్ యాజ్ హియర్ ఏ అంటే కోఎఫిషియంట్ ఆఫ్ ఎక్స్ స్మాల్ బి అంటే కోఎఫిషియంట్ ఆఫ్ వై సి అంటే కాన్స్టెంట్ అని ఈ డిఫరెన్స్ గమనించుకోవాలి మీకు ఏంటంటే ఏ అండ్ బి స్మాల్ లెటర్స్ కనిపిస్తున్నాయి జనరల్గా మీరు ఏం చేస్తుంటారంటే ఇన్ జనరల్ స్మాల్ ఏ అంటే ఎక్స్ ఇంటర్సెప్ట్ స్మాల్ బి అంటే వై ఇంటర్సెప్ట్ అనుకుంటారు కానీ కొన్ని సందర్భాల్లో అది నిజం కాదు కదా ఇట్ ఇస్ నాట్ ట్రూ ఇక్కడ అంటే ఎక్స్ కోషెంట్ ఏ వై కోషెంట్ బి మరి అక్కడ ఏ అంటే ఏంటి ఎక్స్ ఇంటర్సెప్ట్ కాబట్టి కొంచెం ఇంటర్సెప్ట్ ఫార్ములా తీసుకున్నప్పుడు ఏ అండ్ బి ఆర్ కాల్డ్ యాజ్ ఇంటర్సెప్ట్స్ ఎక్స్ ఇంటర్సెప్ట్ అండ్ వై ఇంటర్సెప్ట్ కానీ ఇక్కడ స్ట్రేట్ లైన్ కాబట్టి జాగ్రత్త చూడండి అది అందుకోసమే నేను ఒకటి రెండు సార్లు ఆ స్ట్రెచ్ చేసేది ఎందుకంటే స్టూడెంట్స్ కొంచెం ఇబ్బంది పడతారు ఇక్కడ స్మాల్ ఏ స్మాల్ బి జనరల్గా ఎక్స్ ఇంటర్సెప్ట్ వై ఇంటర్సెప్ట్ ఇంటర్సెప్ట్ ఫార్ములా ఎక్స్ బై ఏ ప్లస్ వై బై బీజ్ ఈక్వల్ వన్లో కానీ ఇక్కడ నేను స్ట్రేట్ లైన్ తీసుకుంటున్నా స్ట్రేట్ లైన్ ఏ ఫార్ములా ఉంటుంది
ax plus by plus c is equal to 0 అది క్లియర్ గా తెలుసుకోండి. ఇది తెలియకపోతే ఏంటంటే మీరు ఏదో చేసేస్తుంటారు అంటే హాఫ్ మాడ్ ab చేస్తారు ఏరియా ఆఫ్ ద ట్రయాంగిల్ ఫౌండ్ విత్ ద కోఆర్డినేట్ x అంటే డైరెక్ట్ గా కాబట్టి ఈ డిఫరెన్స్ మాత్రం తెలుసుకోవాలండి మెయిన్ గా ఈ ప్రాబ్లం మాత్రం ఓకే ఇది ఇప్పుడు ఇదే ప్రాబ్లం ఇంకొకసారి వేరే లైన్ If a straight line L is perpendicular to the line 2x minus 3y plus 7 is equal to 0. So straight line L is what then? Then perpendicular to what then? What then? Here 3x, here 2y. In between minus kada plus plus k is equal to 0. So area of the triangle. Area of the triangle. What is formula? Area of triangle. What is formula? C square by 2 mod a అంటే ఇక్కడ మీరు కంపేర్ ను ax plus by plus c equal 0 అంటే a అంటే 3 b అంటే 2 c అంటే k సో ఏరియా ఇస్ గివెన్ బై 3 సో c స్క్వేర్ బై 2 into a అంటే 3 b అంటే 2 అంటే మనకి c స్క్వేర్ బై 2 into 3 6 6 into 2 12 अंटे c स्क्वायर इज इक्वल 3 इनटू 12 इज इक्वल 36 अंटे 6 स्क्वायर देयरफॉर c इज इक्वल प्लस आर माइनस 6 c इज इक्वल प्लस आर माइनस 6 c इज इक्वल प्लस आर माइनस 6 देयरफॉर रिक्वायर्ड लाइंस आर 3x प्लस 2y प्लस आर माइनस 6 इज इक्वल 0 ప్లస్ ఆర్ మైనస్ సిక్స్ ఈక్వల్ జీరో ఈ విధంగా మనం చేసేసుకోవచ్చు ఏరియా ఆఫ్ ద ట్రయాంగిల్ ఇస్ గీవెన్ అక్కడ లైన్ పర్పెండిక్యులరా ప్యారలలా అనేది గమనించండి ఓకే సో ఇక్కడ కూడా ప్యారలల్ అండి ప్యారలల్ కావాలి సో ప్యారలల్ టు దిస్ వన్ అంటే ప్యారలల్ టు దిస్ వన్ కాబట్టి ప్యారలల్ టు 3x Minus 4y is equal to 6 is same x and y quotients both are the same 3x minus 4y plus k is equal to 0 simple ga and a value enta andi 3 b value minus 4 c value k so area is given by 6 so area formula enta andi c square by 2 mod ab is equal to 6 So c square and k square by 2 mod a and 3 b and minus 4 is equal to 6 and k square by 2 into 3 6 6 into 4 24 minus 1 plus 7 and mod is covered. Covered manati k square is equal to 6 into 24 6 into 24 6 into 24 okay. 6 4 so 24 6 4 so 24 6 2 so 12 144 144 అంటే మనకి సంఖ్య 12 స్క్వేర్ దేర్ఫోర్ k is equal plus or minus 12 దేర్ఫోర్ రిక్వైర్డ్ లైన్స్ ఆర్ ఇదే కదా మనకి రిక్వైర్డ్ లైన్స్ ఏంటండి 3x minus 4y Plus R minus 12 is equal to 0. 3x minus 4y plus R minus 12 is equal to 0. కాబట్టి ఇక్కడ parallel అయినా perpendicular అయినా area of the triangle ఇచ్చినప్పుడు ఇదే మోడల్ అండి. Problems ఎన్నైనా చేయొచ్చు. You can do as you like. So many problems will be there. నీ ఇష్టం వచ్చిన lines తీసుకోండి. Area of triangle తీసుకోండి. Numerical values ఏవైనా సరే. చక్కగా ఈ విధంగా కనుక్కోవచ్చు. So parallel అయినా perpendicular అయినా whenever area of the triangle is given means ఈ మెథడ్ మీరు ఫాలో అయిపోండి ఓకే సో ఈ ప్రాబ్లంని చాలా జాగ్రత్తగా వినండి ద ఎండ్స్ ఆఫ్ ఎ రాడ్ ఆఫ్ లెంగ్త్ ఎల్ మూవ్ ఆన్ ద యాక్సిస్ కాబట్టి ద ఎండ్స్ ఆఫ్ ఎ రాడ్ ఆఫ్ లెంగ్త్ ఎల్ మూవ్ ఆన్ ద యాక్సిస్ The locus of the point on the rod which divides it in the ratio 2 1 is to 2.
అంటే ఫస్ట్ మనం ఇక్కడ యాక్సిస్ సో ఎక్స్ యాక్సిస్ వై యాక్సిస్ ఓకే ఎక్స్ యాక్సిస్ వై యాక్సిస్ ఓకే దిస్ ఈస్ ద ఎండ్స్ ఆఫ్ ద ఇట్స్ లెంగ్త్ ఇస్ గివెన్ బై ఎల్ ఇయర్ ఏ ఇయర్ దిస్ ఈజ్ నథింగ్ బట్ ఎక్స్ ఇంటర్సెప్ట్ దిస్ ఈజ్ నథింగ్ బట్ వై ఇంటర్సెప్ట్ సో దిస్ ఈజ్ బి ఇయర్ ఇయర్ this the locus of the point P on the rod so here let P be any point let P x1 y1 be any point on this rod so AB మీద P అనే పాయింట్ ఎక్కడ ఉండొచ్చండి ఇది ఎలా చేస్తుందంటే ఇట్ డివైడ్స్ ఇన్ ద రేషియో 1:2 అంటే ఇప్పుడు నేను ఫస్ట్ మీకు ఇక్కడ ఇచ్చినటువంటి దానిలో P अने पॉइंट AB ने डिवाइड చేస్తుంది ఏ రేషియోలో 1:2 అంటే ఇప్పుడు నేను ఇక్కడ A ఏమనుకుంటారండి A, 0 B 0, B రేషియో ఫార్ములా యూజ్ చేయాలి కాబట్టి x1 y1 అండ్ x2 y2 ఏంటంటే రేషియో వాడి ఇచ్చింది 1:2 అంటే m1:m2 అంటే P అనేటువంటి పాయింట్ P అనే పాయింట్ ఆ AB ని డివైడ్ చేస్తుంది ఇచ్చారు అంటే ఫార్ములా రాద్దాం m1 x2 plus m2 x1 by m1 plus m2 next m1 y2 plus m2 y1 by m1 plus m2 okay so is equal to m1 1 x2 0 so 1 into m into 0 so m1 x2 okay plus m2 m2 means 2 m2 x1 x1 means a by 1 plus 2 next m1 y2 1 into y2 means b next m2 m2 means 2 y1 means 0 so 1 plus 2 so ipudu entha ayindi 1 into 0 0 1 into 0 0 plus 2a by 3 1 into b b plus 0 by 3 ante manaki clear ga ee p x1 y1 అనే పాయింట్ ఏమొచ్చిందండి ఇప్పుడు నీకు 2a బై 3 అండ్ b బై 3 అంటే దాని మీనింగ్ ఏంటంటే ఇప్పుడు మనకి x కోఆర్డినేట్స్ ఈక్వల్ చేసుకోవచ్చుగా సో 2a బై 3 ఈజ్ ఈక్వల్ x1 అంటే వెంటనే a ఈజ్ ఈక్వల్ టు ఏం రాసుకోవచ్చండి చక్కగా a ఈజ్ ఈక్వల్ 3x1 బై 2 అలాగే y కోఆర్డినేట్ b by 3 is equal to y1 so b is equal to 3 y1 b is equal to 3 y1 ultimately what we have to find locus of p x1 y1 mari ippudu a is equal to 3 x1 by 2 b is equal to 3 y1 mari ippudu e vidhanga vastundi manaki ippudu manam locus find out cheyalante ee ab ni eliminate kavali x1 y1 lo unte appudu rastam mari ippudu em rastam manam ఇక్కడేం రాస్తాం మనం ఇక్కడ చూడండి ఈ ట్రయాంగిల్లో ఇది రైట్ యాంగిల్ ట్రయాంగిల్ అంటే పైథాగరస్ థియరం ప్రకారం ఏమవుద్దండి ఎల్ స్క్వేర్ ఇస్ ఈక్వల్ ఏ స్క్వేర్ ప్లస్ బి స్క్వేర్ ఏ స్క్వేర్ ప్లస్ బి స్క్వేర్ ఇస్ ఈక్వల్ ఎల్ స్క్వేర్ ఏ స్క్వేర్ ప్లస్ బి స్క్వేర్ ఇస్ ఈక్వల్ ఎల్ స్క్వేర్ ఏ స్క్వేర్ ప్లస్ బి స్క్వేర్ ఇస్ ఈక్వల్ ఎల్ స్క్వేర్ పై పైథాగరస్ థియరం ప్రకారంగా ఏ స్క్వేర్ ప్లస్ బి స్క్వేర్ ఇస్ ఈక్వల్ ఎల్ స్క్వేర్ అది వే స్క్వేర్ అంటే ఇదే కదా సబ్స్టిట్యూట్ చేసినట్లయితే వీ హ్యావ్ టు ఆప్టైన్ ద లోకస్ వీ హ్యావ్ టు ఆప్టైన్ ద లోకస్ ఓకే హియర్ బై పైథాగరస్ థియరం క్లియర్లీ హియర్ వాట్ ఈస్ లెంగ్త్ ఆఫ్ రాడ్ ఏబి లెంగ్త్ ఆఫ్ రాడ్ ఏబి ఇస్ ఈక్వల్ టు ఎల్ సో క్లియర్లీ ఏ స్క్వేర్ ప్లస్ బి స్క్వేర్ ఇస్ ఈక్వల్ టు ఎల్ స్క్వేర్
Okay? Earth. Why? Because OA square plus OB square is equal to AB square. OA square into A square. OA square means A square. That's all. So A square means what? 3x1 by 2 whole square plus here 3y1 whole square is equal to L square. Therefore, 9x1 square by 4 plus 9y1 square is equal to L square. Therefore, locus of P is simple ga 9x square by 4 plus 9y square is equal to L square. Inka dan simplify chesukodi ivvachu vadu. Maybe sometimes. Simplify chesukodi ivvachu vadu. Kabatti ee problem chala chala important andi. So ఈ ప్రాబ్లంలో మనం లోకస్ ఫైండ్ అవుట్ చేయాలండి. ఈ పైథాగరస్ థీరం ప్రాపర్టీ యూజ్ చేసుకోవాలి. ఓకే, ఇది పైథాగరస్ థీరం ప్రాపర్టీ. దిస్ ఈజ్ ద పైథాగరస్ థీరం. ఓకే, ఇక్కడ ఎందుకంటే దిస్ ఈజ్ పర్పెండికులర్ కాబట్టి ఓఏబి ట్రయాంగిల్. సో ఎల్ స్క్వేర్ ఇస్ ఈక్వల్ ఓఏ స్క్వేర్ ప్లస్ ఓబి స్క్వేర్. ఓకే, దిస్ ఈజ్ ద లోకస్ ఆఫ్ పి. లేదు ఇంకా కూడా కొంచెం సింప్లిఫై చేసినట్లయితే ఎల్సిఎం ఫోర్ కట్టినట్లయితే ఏమవుతుందండి? ఆర్ ఎల్సిఎం ఫోర్ కట్టినట్లయితే 9x స్క్వేర్ ప్లస్ 36y స్క్వేర్ బై 4 ఇస్ ఈక్వల్ ఎల్ స్క్వేర్. సో ఫైనల్గా ఆన్సర్ ఎలా పడిస్తాడు? 9x స్క్వేర్ ప్లస్ 36y స్క్వేర్ ఇస్ ఈక్వల్ 4l స్క్వేర్. ఇలా కూడా ఇవ్వచ్చు ఆన్సర్. ఈ విధంగా లేదా ఈ విధంగా కూడా ఇవ్వచ్చు. మనకి ఏది ఇచ్చాడో చూసుకోవాలి జాగ్రత్తగా. ఓకే, నెక్స్ట్ ద పర్పెండికులర్ డిస్టెన్స్ ఫ్రమ్ ఆరిజిన్ ఫస్ట్ బిట్ సెకండ్ బిట్ 1 2 ద లైన్. హియర్ ఫస్ట్ స్ట్రైట్ లైన్ ఎప్పుడు కూడా మనకి ఏఎక్స్ ప్లస్ బీవై ప్లస్ సి ఇది ఇలా రాయాలండి ఫస్ట్ ఇప్పుడు కూడా. సో ఇప్పుడు ఫస్ట్ బిట్ గమనించినట్లయితే పర్పెండికులర్ డిస్టెన్స్ ఫ్రమ్ ఆరిజన్ టు 12x ప్లస్ 5y మైనస్ 7 ఈజ్ ఈక్వల్ 0 ఈజ్ ఈక్వల్ మాడ్ సి బై రూట్ ఆఫ్ ఏ స్క్వేర్ ప్లస్ బి స్క్వేర్. అంటే మాడ్ సి మీన్స్ మైనస్ 7 బై రూట్ ఆఫ్ 12 స్క్వేర్ ప్లస్ 5 స్క్వేర్. దట్ మీన్స్ మాడ్ లెస్ మైనస్ 7 ఇస్ ప్లస్ 7. 12 స్క్వేర్ ఎంత అండి? 144. 5 స్క్వేర్ 25. ఎంత అండి? 169. అంటే 13 స్క్వేర్. అండర్ రూట్లో బయటకు వచ్చినట్లయితే మనకి కట్ 13 వచ్చేస్తుంది. సో 7 బై 13. అదే మనకి సేమ్ సెకండ్ బిట్టు ఇక్కడ ఫ్రమ్ ఎక్స్ వన్ వై వన్ అండి. ఇక్కడ ఫ్రమ్ ఎక్స్ వన్ వై వన్ పాయింట్ ఏంటండి? ఎక్స్ వన్ వై వన్ పాయింట్ 1, 2. ఇప్పుడు పర్పెండికులర్ డిస్టెన్స్ ఫార్ములా మనకి మాడ్యులస్ ఏఎక్స్ వన్ ప్లస్ బీవై వన్ ప్లస్ సి బై రూట్ ఆఫ్ ఏ స్క్వేర్ ప్లస్ బి స్క్వేర్. అంటే ఏం లేదండి, డైరెక్ట్గా ఆ పాయింట్ని లైన్లో సబ్ చేసుకోండి అంతే. అంటే ఏం లేదు, ఈ పాయింట్లో ఈ ఎక్స్ కోషెంట్ ఇది 12 ఇంటూ ఆ ఎక్స్ వాల్యూ ఎక్స్ వన్ అది ఏఎక్స్ వన్. సో చక్కగా 12 ఇంటూ 1 అది 12 ఇంటూ 1 ప్లస్ 5 ఇంటూ 2 కాన్స్టెంట్ ఆర్ అలా ఉంది మారు బై ఇందాక ఆల్రెడీ క్యాలిక్యులేట్ చేశాక 13 అని ఇంకా అవసరం లేదు. మాడ్యులస్ పెట్టుకోండి ఎందుకంటే మైనస్ వన్ కానీ పొందాల్సి అవుతుంది. సో ఇది ఎంత అవుతుందండి? 12 ప్లస్ 10 మైనస్ 7 అండర్ మాడ్యులస్ బై 13. సో ఫైనల్గా ఇదంతా వస్తుందండి మనకి 15. ఓకే, ఇది మనకి
So final answer 15 by 13 is the perpendicular distance from this point to the given line. So from origin inch aithe direct ga mod c by root of a square plus b square, whereas from x1 y1 annatlaithe modulus ax1 plus by1 plus c by root of a square plus b square. Ante aa point direct substitute chesukondi ante ee formula ee roopam undu kaani meer cheyalasinattundi direct substitute chesukondi 12 into 1 plus 5 into 2 minus 7 ante by root of a square plus b square. Okay, so సాధ్యంత వరకు స్ట్రైట్ లైన్స్లో నేను నెంబర్ ఆఫ్ ప్రాబ్లమ్స్ అయితే ఈ 4 వీడియోస్లో ఇవ్వటం జరిగింది. సో నెక్స్ట్ వీడియోలో మరికొన్ని ప్రాబ్లమ్స్ మీకు ఇవ్వటం జరుగుతుంది. సో డెఫినెట్గా ఈ వీడియో మీకు నచ్చుతుందని ఆశిస్తున్నాను. సో ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, అలాగే మీ కామెంట్స్ కామెంట్ బాక్స్లో ఉంచండి. ఇప్పటివరకు ఎవరైనా సబ్స్క్రైబ్ చేయనట్లయితే దయచేసి సబ్స్క్రైబ్ చేయండి, అలాగే షేర్ చేయండి, పక్కనున్నటువంటి బెల్ ఐకాన్ కూడా క్లిక్ చేయండి. ఓకే, థ్యాంక్ యూ వెరీ మచ్.